This is your Rabi Mavaksi and please like, comment, share and do subscribe. అన్ననంత దూరాన వెళ్ళినా అందమైన జాబిల్లి, నీకు నా ప్రేమ విలువ తెలియాలంటే నా మీసపు కొన అంచున జారే కన్నీటిని అడుగు, దాని బరువు ఎంతో తెలుస్తుంది. డబ్బులు ఎక్కువగా ఉంటే అకేషనల్ డే కాకపోయినా సెలబ్రేట్ చేసుకుంటాం, కానీ జేబులో చిల్లిగా లేకపోతే బర్త్డే కూడా సెలబ్రేట్ చేసుకోలేము. నా జీవితంలో ఎన్ని బాధలు ఉన్నా సరే నా బాధలన్నీ మర్చిపోయేది ఒక్క నీ దగ్గర ఉన్నప్పుడు మాత్రమే. కానీ నువ్వే నన్ను ఒక బాధలా చూస్తుంటే ఈ బాధను ఎవరితో పంచుకోవాలో నాకైతే అర్థం కావట్లేదు. గుండెకి 4 గదులు. ఒకప్పుడు ఎవడైనా నీ పిల్లెక్కడుందిరా అంటే నా గుండెల్లో ఉందిరా అని గర్వంగా చెప్పుకునేవాడిని. కానీ ఇప్పుడు నువ్వు చేసేవన్నీ చూస్తుంటే ఏ ఒక్క గదిలో కూడా నువ్వు లేవు. అందరితో బానే ఉంటున్నా, బానే మాట్లాడుతున్నా, కానీ నువ్వు ఎదురవగానే మాటలు రాక మూగబోతున్నానంటే అర్థం ఈ ప్రపంచంలో నిన్ను వేరుగా చూస్తున్నానే కాదు, నా ప్రపంచమే నువ్వని. ఇప్పుడు ఏమంటావురా? తన్ని మర్చిపోయి బానే ఉంటున్నావు కదరా. ఎవరు చెప్పాడురా నీకు? ఎవరు చెప్పాడు? ఎవరు చెప్పారా నీకు తను నేను మర్చిపోయానని? తను గుర్తొచ్చిన ప్రతిసారి నాలో ఒక అంతర్యుద్ధమే జరుగుతుంది, కానీ మీ ఎవడికి తెలీదు, నాకు తప్ప. అన్ననంత ఎత్తుకు ఎగిరెళ్ళిన సీతాకోక చిలుక వాలడానికి చెట్లు లేక నేల మీదకు చూసినట్లు జీవితాన్ని వెతుక్కొని వెళ్ళిన నువ్వు అక్కడ నీ జీవితం లేదని తెలుసుకొని తిరిగి నా వైపు చూస్తున్నావా? నేను బాధలు కష్టపడేటప్పుడే పగలు రాత్రి కష్టపడాలి. ఒక్కసారిగానే డబ్బు సంపాదించామంటే పగల్ని రాత్రి చేయొచ్చు, రాత్రిని పగలు చేయొచ్చు. ఓయ్ సెల్ఫీ, నేను మంచిగా కాకుండా నీ మంచిగా పుట్టుంటే బాగుండేదేమో. ఎందుకంటే అప్పటికైనా నీ చిన్ని మనసులో నా పైన ప్రేమ పుట్టేదేమో.